పాన్ అంటే పెద్దవాళ్ళే తినాలా ఏంటి? చిన్నపిల్లలు తినకూడదా? తినకూడదు. ఎందుకు అంటే జనరల్గా పాన్స్లో టొబాకో అండ్ చూనా ఉంటాయి, విచ్ ఈస్ నాట్ అట్ ఆల్ గుడ్ ఫర్ కిడ్స్ హెల్త్. సో అందుకే నేచర్ ట్రంక్ వాళ్ళు ఒక కొత్త ప్రోడక్ట్తో వచ్చారు, అదే మీఠా పాన్. ఈ మీఠా పాన్లో చూనా ఉండదు అండ్ టొబాకో కూడా ఉండదు. ఇట్స్ కంప్లీట్లీ కెమికల్ ఫ్రీ అండ్ ఇట్స్ హైజీన్లీ మేడ్ అండ్ kids above 8+ years can eat this. దీని టేస్ట్ విషయానికి వస్తే తోపుంది. మీకు కూడా తినాలని ఉందా? Go ahead and order this from Nature Strong website.